고린도전서 3장 7절 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되, 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 그런즉, 씹는 이나 물주는 이는 아무것도 아니로되 오직 자라게 하시는 이는 하나님뿐이니라 고린도전서 3장 7절 말씀 아멘 축복합니다. 외운 말씀으로 기도하시고 내 것으로 만드세요. 구독과 좋아요는 큰 힘이 됩니다.